সরকার পর্যাপ্ত বরাদ্দ দেয়, কিন্তু এই তৃণমূলে যেবা যারা কাজ পরিচালনা করইন, তারার দুর্নীতির কারণে এলাকার মানুষ দুর্ভোগের কারণ হয়। আমাদের মিঠিপুর গ্রাম এবং বেগবানপুর গ্রামর যে রাস্তার যে নতুন কাজর প্রকল্পটা আইছে, প্রায় 65 লাখ টাকা বরাদ্দ, অথচ এই কাজ ইট সোলিং করতে গিয়া যারা কর্তৃপক্ষ আছেন, তারা অত্যন্ত নিম্নমানের ইট ব্যবহার কররা। আমরা মিঠিপুর এবং বেগবানপুরর মানুষর এই রাস্তাটা একটা দুর্ভোগর কারণ আছিল। এই রাস্তা দিয়া দিলদারপুর উচ্চ বিদ্যালয় এবং অন্যান্য প্রাইমারি স্কুলগুলাতে প্রায় 200-র অধিক শিক্ষার্থী লেখাপড়া করে। বর্ষাকালে বিশেষ করি রাস্তাত পেক থাকে এবং আওয়া যাওয়া গাড়ি ঘোড়া চলাচলের সমস্যা হয়। আবার দেখা যায় শীতকালেও দেখা যায় যে শুষ্ক মৌসুমে ধুলাবালি আমরারে কষ্ট দেয়। তো এলাকার মানুষ আজ দীর্ঘদিন থাকি বিভিন্ন জনপ্রতিনিধির কাছে বিভিন্ন ধর্ণা দিয়া এই প্রকল্পটা আনছি। এটা আমাদের একটা প্রাণর প্রকল্প। আমাদের প্রত্যেক দিনের সাথে আসা যাওয়ার সাথে এই প্রকল্পটা জড়িত। তো এখন দেখা যায় যে যেবা যারা পরিচালনা কররা এটা ইট সোলিং, তারা অত্যন্ত নিম্নমানের ইট এই কাজো ব্যবহার কররা। অথচ এখানে যথেষ্ট, এই প্রকল্পর লাগি যথেষ্ট অর্থ বরাদ্দ হইছে। বিশেষ করি বেগমানপুর গ্রামর কাজটা মোটামুটি তারা শেষ করি লাইছে। আজকে যখন মিঠিপুর গ্রামে আমরা একজন কাজ শুরু হইছে, আমি বাড়িত 2 দিন হলো আছি, আমি খেয়াল করছি না, আমি আজকে আইছি, আজকে সকালে গিয়া যেমনে দেখছি এরকম তারা নিম্নমানের ইট ব্যবহার করা। তখন এলাকার আরো কয়েকজন জনসচেতন মানুষ, তারারে আমি আনি এগুলা দেখাইছি। আমি কইছি, ওই দোকান, তারা কয় এগুলা খুব ভালো মানের ইট। আপনারা দেখউক্কা, ওই দেখেন অত্যন্ত নিম্নমানের ইট, যেগুলা ইট ভাটাতে বেশি পুরানি হইছে না, ওই দোকান আমি মারলে ভাঙ্গি যারগি ইটগুলা। এই দেখুন তো, ভাঙ্গি যারগি ইটগুলা, অত্যন্ত নিম্নমানের ইট। যে ইটগুলা যে ডায়না গাড়ি নিয়া আর আমরা এখানো ইট লইয়ার, ডায়নার ইট তো চাকার পিষ্ট হইয়া অনেকগুলা ইট গুঁড়ো হয়ে গেছে গিয়া। কারণ এটা আমরা 1 বছর যাইতে না যাইতে এই রাস্তাটা আবার পূর্ব অবস্থায় ফিরে আইব। তো আমরা চাই যে কাজটা হোক, সুন্দরভাবে হোক। এখন তো আমরা যারা আছেন, যারা দায়িত্ব আছেন, এখন তারার সাথে আমি আলোচনা করছি, তারা কইতে কইরা এই ইটগুলা বালা। কিন্তু এলাকার মানুষজন, জনসচেতন মানুষগুলা যে বাজে ইটগুলা রাস্তাত তুলিয়া রাখছইন, অত্যন্ত নিম্নমানের ইট। আমি আমাদের ওয়ার্ডের সম্মানিত মেম্বার, তার সাথে ফোনে আলাপ করছি। তো মেম্বার সাহেব কইছইন যে একটু পরে আইরা, আইয়া দেখরা, এবং আমারে কইছইন যে আমি যাতে এটা কভার করি। এবং আমি মিডিয়ার একজন ভাইর সাথে আলাপ করছি, সাংবাদিক আহাদ ভাই, তিনি যদি সুযোগ করিয়া দেন, তাইন আইতা পারইন, তাইন কভার করবা। আমরা দীর্ঘদিন এই প্রাণের প্রকল্প থেকে অনিয়ম হয়, আমরা জনসচেতন এলাকাবাসী কখনো এই অনিয়মটা আমরা বরদাস্ত করতাম না। প্রয়োজনে কাজ বন্ধ থাকুক, এই যে নিম্নমানের ইটগুলা ফিরাইয়া নেওয়া হোক এবং ভালো মানের ইট ঢুকা। এইদিকে কিছু বাদ ইট আছে, ওগুলা দেখাই আমরা সবাই। এই দেখো তো, অত্যন্ত নিম্নমানের ইট, আমরা সরি, একটু সরি। দেখেন তো, এই দেখেন ইটগুলা, ইটগুলা ভাঙ্গি যার গিয়া। এই আমরা আরো কিছু ইট দেখাই আর আপনারা অত্যন্ত নিম্নমানের ইট। সামনে দিয়ে যাও, সামনে দিয়ে যাও, সামনে দিয়ে যাও। অত্যন্ত নিম্নমানের ইটগুলা, না, এটা ভালো ইট, এটা রাখো, এটা ভালো ইট, এটা থাকুক, কিন্তু নিম্নমানের ইটগুলো আমরা তুলতাম না। আমরা কেউরে হেয় করার লাগিয়া বা কোনো উদ্দেশ্য প্রণোদিত ভাবে এইগুলা করিয়ার না। আমরা আপনারারে দেখাইতাম চাই, আর ওই তো অত্যন্ত নিম্নমানের ইট, এগুলো সরো, সরো, বাকি করবো। এই, তুমি এই করিও না, আমি দেখাই যাই। ওই ধর, ইটটা ভাঙ্গি গেছে গিয়া। তে এই ইটগুলা, যেগুলা গাড়ির চাকার পিষ্ট হইয়া ভাঙ্গি যার গিয়া, যেগুলা হাত থাকি ফেলানি পরে ভাঙ্গি যার গিয়া, এই ইটের মাধ্যমে কিভাবে এই কাজগুলো সুন্দরভাবে পরিচালনা হইব? সাদিক ভাই, সাইডে বস, সাদিক ভাই। এলাকার জনসচেতন মানুষ সবাই সম্মিলিতভাবে এর প্রতিবাদ করুক। এই কাজটা প্রয়োজনে আপাতত বন্ধ করা হোক এবং নতুন করিয়া এই বাজে ইটগুলারে ফেরত দিয়া নতুন করা হোক। কারণ তারা যে কাজগুলা করি আইছইন, প্রত্যেকটা কাজ এইরকম অনিয়মের সাথে, আমরা এটা মানিয়ে নিতাম না, আমরা এটা বরদাস্ত করতাম না। আমরা এলাকার যারা জনপ্রতিনিধি আছে, যারা সচেতন মানুষ আছেন, যারা সুশীল সমাজের মানুষ আছেন, প্রত্যেকে জানেন যে এর প্রতিবাদ করতা এবং যেবা যারা এই কাজ পরিচালনার দায়িত্বে আছেন, তারা যাতে এই জিনিসগুলো প্রচার করেন। এই সবগুলো ইট কিন্তু আমরা তুলিয়া রাখছি। এখন এইভাবে তোলাত গেলে সারা রাস্তা কিন্তু খালি হয়ে যাবে। আমি দেখাই, এটা তো নিম্নমানের ইট। মাটি যেভাবে আত দিয়া গুঁড়া করা যায়, ওই দেখুন তো ইটটা কিন্তু ওই দেখুন, ওই দেখুন আমি আত দিয়া গুঁড়া করি লইতাম পারি আর। অত্যন্ত নিম্নমানের ইট। একটু আগে ডায়না গেছে, ডায়না গেছে, ট্রাক গেছে, ইট লইয়া আইছে, দেখা গেছে যে সব রাস্তা ভাঙ্গি লাইছে। তুমি গাড়ি থেকে ওখানে তো যাতে ইট উট না পড়ে। তুমি না। এরপরে আমরা যখন এর প্রতিবাদ করি আর ইটগুলা তুলছি, তারা যখন খুব অনেক ভালো মানের ইট, কিছু ভালো মানর ইট চাইছিল, গাঁথনিতে দিয়া আমরারে বুঝ দিত। আমরা কইছি না, আরো অনেক খারাপ ইট আছে, আমরা খারাপ ইটগুলা তুলিয়ার। তো তারা যদি এক ডায়না ভালো ইট আনে, আরো দুই ডায়না নিম্নমানের ইট আনে, তো ভালো মাটি মিলে দিলা। ইট, ওই যে ভাঙ্গি দিব ইটগুলা। ওই তো কাম বাংলা তুলছি। ওই দেন ভাঙ্গা ইটগুলা দিছেন তারা, এই যে, এই দেন ইটগুলা। এই তোমার জানা তো, এই দেন ইটগুলা, ইটগুলা। এই দেন নিম্নমানের ইটগুলা। এই দেখেন, এই দেখেন। এরপরে এই দেখেন ইটগুলা, এত নিম্নমানের ইট। এই সবগুলা ইট তুলিও না। তারা যদি ভালো মানের কিছু ইট ব্যবহার করে। এই, এই দেখেন, এই দেখেন, অত্যন্ত নিম্নমানের ইট, অত্যন্ত নিম্নমানের ইট। এই দেখেন, এই দেখেন, অত্যন্ত নিম্নমানের ইট, অত্যন্ত নিম্নমানের ইট। এই দেখেন তো, এই দেখেন। আপনারা একটু, আমরা আর একটু সামনে যাই, আর একটু সামনে দিয়ে নিয়ে যাই। দেখুন, আর একটু সামনে গেলে আমরা ও, 2 নাম্বার ইট কিন্তু দেখে। আমরা আর একটু সামনে যাই, সামনে আরো নিম্নমানের ইট আছে। সামনে আরো নিম্নমানের ইট আছে, আমরা দেখাই আপনাদের। ওই তো, ওই তো। ওই 2 নাম্বার, 3 নাম্বার ইট কই, কই, কই দেখাও। ওখান থেকে দেখাবো। ওটা যেন ভাঙতে এমনি হয়ে যায়। একটু দূরে থেকে সরো, আত ফাঁকা পড়বো। এই যে। যেগুলা আত দি ভাঙ্গা যার যে এত নিম্নমানের ইট, এগুলা যখন রাস্তাত রাখা অইবো, রাস্তা দাবি যাইবো গিয়া, তো কিছু রাস্তা কিছু জাগা অইবো উঁচা, কিছু জাগা অইবো নিচা। আমাদের এই প্রাণর প্রকল্প পরবর্তীতে এটা আমাদের এক দুর্ভোগর কারণ অইবো। আমরা যারা কর্তৃপক্ষ বা যে যাবা যারা এই দেখবা, আমরা সবে মনে করি সবে প্রতিবাদ করবা। এলাকার যারা সচেতন মানুষ আছেন দেশে বিদেশে এবং যেবা যারার কাছে এই বার্তাটা যাইবো, আমরা মনে করি সম্মিলিতভাবে এর প্রতিবাদ করবা। আমাদের যারা সম্মানিত জনপ্রতিনিধিবৃন্দ আছেন, তারা দেখবা, আমরা চাই না বেগমানপুর পর্যন্ত যে কাজটা অইছে, এটা মিঠিপুর পরিচালনা হোক। আমরা মনে করি এই কাজটা বন্ধ রাখা হোক এবং এই বেগমানপুর পর্যন্ত যে কাজটাতে অনিয়ম করা অইছে, এই বাদ ইটগুলা তুলিয়া ভালো এবং উন্নত মানের ইট ব্যবহার করা হোক।